সিলেটর 19 আসনো আওয়ামী লীগর ক্যান্ডিডেট ডিক্লেয়ারর বাদে যে নাম লইয়া সবথাকি মাতামাতি চলের তাইন অইলা মেয়র আনোয়ারুজ্জামান চৌধুরী। ইবার আওয়ামী লীগর নমিনেশন লইয়া একইবারে লাইমলাইটো আছলা তাইন। নমিনেশন পাওয়ার লাগি তান কান্দা কাছাত ক্যান্ডিডেট অকলে খালি গুড়গুড় করছইন। আর তান গেছ থাকি ক্যান্ডিডেট অকলে নমিনেশন পাওয়ায় মাইনষে কইরা আসলেউ আনোয়ারুজ্জামানে ম্যাজিক জানইন। এক ম্যাজিক দেখাইয়া তাইন সিলেট 2 আসন থাকি এক ফালে সিলেট টাউনো আইয়া মেয়র অইছইন। আর ইবার পার্লামেন্ট ইলেকশনর নমিনেশন লইয়া আরেক ম্যাজিক দেখাইছইন। তাইন যার লগ লইছইন, তানরে নমিনেশন পাওয়াইয়াও ছাড়ছইন। সিলেট 2 আসনো ইবার যাতে শফিক চৌধুরীয়ে নমিনেশন পাইন, এর লাগি আনোয়ারুজ্জামানে জান ধরিলিছলা। হেশমেশ কামও অইছে। শফিক চৌধুরীর আতো উঠছে নৌকার টিকেট। এর আগে দুইবার শফিক চৌধুরীয়ে নৌকার টিকেটর লাগি পেরেশানি করিয়াও কাম অইছে না। ইবার তাইন আর আনোয়ারুজ্জামান চৌধুরীয়ে মিলিয়া কেন্দ্র থাকি টানি টুনি নৌকা ছুটাইয়া আনছইন। ইবার মহাজোটর শরিক জাতীয় পার্টিরে ই আসন ছাড়িয়া দেওয়ারও কুনু ডর নাই করিয়া খবর পাওয়া গেছে। সিলেট 5 আসনো বউত বছর থাকি নৌকার লাগি পেরেশানিত আছলা মাসুকুদ্দিন আহমদ। তান লগও ইবার ধরছিলা আনোয়ারুজ্জামানে। 12 বছরের রিপ্লেসমেন্ট গ্যারান্টি নিয়ে তানভীর মেটালই প্রথম বাংলাদেশে। তানভীর মেটালের স্মার্ট পণ্য ব্যবহার করুন, স্মার্ট হন। গেছে মেয়র ইলেকশনো আনোয়ারুজ্জামানর পক্ষে মাসুকুদ্দিন আর তান ভাই আসাদুদ্দিনে খুব খাটিছইন। অতার লাগি আনোয়ারেও মাসুকুদ্দিনর নমিনেশনর লাগি বউত কষ্ট করছইন। আনোয়ারুজ্জামানর সবথাকি বড় ম্যাজিক দেখাইছইন তান বন্ধু অ্যাডভোকেট রঞ্জিত সরকাররে সুনামগঞ্জ 1 আসনো নমিনেশন পাওয়াইয়া। ইলেকশনর মাঠ গরম করার লাগি রঞ্জিত সরকারর লগে তাইন নির্বাচনী এলাকা ঘুরিয়া আইছইন। আর হেশমেশ রঞ্জিত সরকারর নমিনেশন পাওয়ারে আনোয়ারুজ্জামানর কারিশমা হিসাবে দেখরা সিলেট আর সুনামগঞ্জর মাইনষে। সিলেট সিটি কর্পোরেশন ইলেকশনো আনোয়ারুজ্জামানর পক্ষে সারার পয়লা মাঠো লামছিলা আওয়ামী লীগর সেন্ট্রাল সাংগঠনিক সম্পাদক শফিউল আলম চৌধুরী নাদেল। হি সময় নাদেলরে লইয়া আওয়ামী লীগর বউতে বউত মাত মাতিছইন। আর আনোয়ারে যখন মেয়রর নমিনেশন পাইলাইছইন, তখন হকলেউ ঠিক লাইনো আইছইন। কিন্তু নাদেলর ভালোবাসার কথা ফাউরিছইন না আনোয়ারে। ইবার নাদেলর নমিনেশন পাওয়ার লাগিও কেন্দ্রত তদবির করছইন আনোয়ারে।